오늘도 다이어트 이틀차 바닷가 식단, 일단 운동 끝나고 한번 가보도록 하겠습니다. 두 번째 바다인의 다이어트 식단 군소입니다. 군소 새거를 한 마리 잡으려 했는데 오늘 파도가 좀 쳐가지고 깔랑깔려가지고 못 잡았습니다. 오늘은 냉동실에 있던 군소 요거 다시 삶아가지고 한번 먹어보도록 하겠습니다. 요것도 단백질 맞나? 군소 다 삶았습니다. 쫄깃쫄깃한 맛. 고소해 고소해. 아.